অন্যায় করিতে বিচার অইবো, আর যদি ন্যায় থাকিতে আমার এই মরার সময় ই যেটা করলা কিতা, আমার লাইফে ইতিহাস অইলা জিনিস। হাজী মোহাম্মদ আলাউদ্দিন, বীর মুক্তিযোদ্ধা, জুড়ী থানা কমান্ডার। আমি পূর্ব শত্রুতার জেরে এই যে ওসি রুদ্রপাল, এর বাদে শঙ্কর রুদ্রপাল, ধীরেন রুদ্রপাল, এরা সহ মামুন, মুজয়, এর বাদে যে আপনার নাজমুল, সায়াদ, এর বাদে তার ভাতিজাইন সারা যেন আছে মারুফ, এর বাদে মুন্না, অন্য আরো জনরে আনছে, আমি নাম কিতা আমি পাই না, কারণ আমি এক বেম অই গেছে কি মরার সময়, আমি সবটা কইতাম পারিয়ার না। নিয়া বান্ধিয়া, ফের তারা নিজে আনছে আমার চকুর সামনে আনিয়া, তারা আগুন লাগাইছে, লাগাইয়া আমারে বান্ধিছে, পয়লা চউখ বান্ধিয়া সে আরকজন মানষে কইছে, "রে বা ছাড়ো, চউখ মুরব্বির বান্ধিও না রে বা।" আমার দাড়ি ছিড়িলাইতো, নজমুলে কর যে দাড়ি ছিড়িলাইবো। এর বাদে কইছে যে আপনার জো আনছে কার, গেলেন দি জো আনলা এখানে যেন, ডিজেল আনলা যেন, এই প্রমাণ তারা কিলা পাইছে যে আমার বাড়ি ঘর জ্বালাইলাইতো তারা, বা আমারে জানে মারার হুমকি দিছে তারা। অত তার আমি তো এটা জীবনে যে জিনিস না, মুক্তিযুদ্ধ তো অতখান আমি যে নার্ভাসই অইছি না, ওই আল্লাহর হুকুম আইছি দেশের স্বার্থে, কিন্তু ও যে কালকে যে নির্যাতন তারা আমারে করছে, এটা ভয়াবহ নির্যাতন, এটা জীবনে ইতিহাসর পাতাত নাই। আর আমি দেশর সব মানষর, সর্বস্তরর মানষর একজন শ্রদ্ধার পাত্র, আমারে সম্মান করইন, আমিও মানুষরে সম্মান করি। আর আমার এই যে মাইর দইর নিতে, আমার এই যে আপনার যত বান্ধিয়া অর্থাৎ আমার টুসি যে মারছইন সারা শরীলো, নিচে সময় রাস্তার অন থাকি এই যে জমিল আলী আমার মোবাইলটা নিছে, আমি বারবার হন কইছি আমার মোবাইলটাও দেওয়া অইছে না। আর এই যে কিতা কমিটি বার অইছইন, ইটায় তো আপনারা লাইভও দেখছইন যে যা মনে ধরে আমারে যা তারা কইছইন, বুঝবাইছইন। ইগু পরিকল্পনা করিয়া তারা নিজেরা মন্দির, তারা জ্বালাইবার চেষ্টা করছে, আমার সামনে খের নিছে, নিয়া আগুন ধরাইছে। যে আমি জ্বালাইলাইছি, তারা ওটা মোবাইলও নিবিয়া ছাড়ছইন তারা। এর বাদে সব কিছু সেনাবাহিনী আনিয়া সঠিক তথ্য বার করছে যে আমরা ইকটার জো করছি। তে উনারে চাচাও কি আর মাস্ক ফন্দ হেরা কি? ইটা তো তুমরার মানুষ, আর মাস্ক চিহ্ন কে ফিন্দিল? ইটা সব তারা উৎপাদন করছে, তারা পাইছে, সঠিক তথ্যটা পাইছে সেনাবাহিনী। পাইয়া কিতা করছে? পাইয়া তো আমারে এসে, এই তো বাজি গেছে, মানুষ আইছইন, তারা আসে, আমি কিছু ধরিয়া আনছি, আর বাকিরে খুঁজাইয়া পাইছে না, গেছে গিয়া। আর আমারে কইছে, "চাচা, মুরব্বী মানুষ, আপনে বাড়িত যাউক, সারা দিন থাকি।" আমারে নমাজ খানোর মাগরিব গেছে, এশা কইছে রে বা, কইছে, "আমি তো এই দেশর চুর ডাকাইত নায়, আমারে নমাজ পড়তে দেও রে বা", ওখান তো আমারে দিছইন না। তারা আপনার বাড়িঘরও কিছু করছে না? জি, বাড়িঘরও তো আর ভাঙচুর করছে, এই যে শোকেস টোকেস, ওয়াফিল আইসি দিয়া গেছে গি, আমরা জো পাইছি না, ইটা ছিড়িয়া ফালাই। আমি তো নিছেন কি বাড়িত কিতা করছে, তারার ইটা কইবারে ভাঙ্গিয়া বাড়িয়া গ্লাস উলাস ভাঙ্গিয়া ফালাই, আমি গিয়া দেখছি এসে। তাহলে আপনি কি চান এখন? এখন আমি বিচার, সুষ্ঠু আদালতো আমি বিচার চাইয়ার, আপনারার মাধ্যমে সঠিক বিচারও। আমি যদি অন্যায় করিতে বিচার অইবো, আর যদি ন্যায় থাকিতে আমার এই মরার সময় ই যেটা করলা কিতা, আমার লাইফে ইতিহাস অইলা জিনিস নাই। আমার লাইফে পারিশ্রমিক শক্তি আমি মানষরে মুখ দি, পয়সা দি আমি সহযোগিতা করছি আজীবন। আমার গেছে জাত মতর কোনো জো নাই।